బ్యూటీస్ వరల్డ్. ఈరోజు నేను ఒక ప్రోడక్ట్ గురించి డిస్కస్ చేయబోతున్నాను. ఆ ప్రోడక్ట్ ఏంటి అంటే వేపరైజర్. బికాస్ ఇది న్యూ మామ్స్ కే గానీ, అడల్ట్స్ కే గానీ, సీనియర్ సిటిజన్స్ కి గానీ చాలా యూస్ఫుల్ అవుతుంది. ప్రెసెంట్ సిచ్యువేషన్ లో మనకు వేపరైజర్ అనేది ప్రతి ఇంట్లో ఉండాలి అని నా ఒపీనియన్ అనమాట. కరెంట్ ఉన్న పాండమిక్ సిచ్యువేషన్ లో మనం ఊకే హాస్పిటల్కి వెళ్ళడం అవన్నీ కుదరదు కాబట్టి సో ఇలాంటి వేపరైజర్ మన ఇంట్లో ఉంటే మనకి చాలా హెల్ప్ఫుల్ అవుతుంది. చిన్నపిల్లలకి కోల్డ్ అయితే వాళ్ళు మనకు చెప్పలేదు కదా, న్యూ బార్న్స్ మెయిన్లీ వాళ్ళకి నోస్ బ్లాక్ అయింది అనుకోండి, సో మనం ఆవిరి పట్టలేము వాళ్ళకి. సో ఈ ప్రోడక్ట్ లో అయితే చాలా యూస్ఫుల్ అయింది. నేను పర్సనల్ గా చాలా మంచిగా ఎక్స్పీరియన్స్ ఏం లేదండి, ఈ ప్రోడక్ట్ లో ఇలా వస్తుంది అనమాట. దీంట్లో వాటర్ బాయిల్ అవుతుంటాయి. సో న్యూ బార్న్స్ కి అయితే జస్ట్ వాటరే ఆవిరి లెక్క వస్తాయి కాబట్టి ఆ వేపరే వాళ్ళకి పెడితే నోస్ అనేది క్లియర్ అయిపోతుంది. అదే పెద్దవాళ్ళు అయితే దీంట్లో జండు బామ్ వేసుకోవచ్చు, విక్స్ వేసుకోవచ్చు, దాని వేపర్ మనం యూజ్ చేసుకోవచ్చు. లేకపోతే జిందా తెలిస్మాత్ అది వేసుకున్నా పర్లేదు పెద్దవాళ్ళకైతే. కానీ చిన్న పాపల వాళ్ళకి ఓన్లీ కొంచెం చిటికెడు పసుపు వేసినా పర్లేదు, లేకపోతే ఓన్లీ హాట్ వాటర్ తోని వేపర్ అనేది వీళ్ళకి ఇప్పిస్తే నోస్ అనేది క్లియర్ అయిపోతుంది, చాలా యూస్ఫుల్ అవుతుంది. సో ఇదైతే న్యూ బార్న్స్ కి చాలా యూస్ఫుల్ అని నేను చెప్తున్నాను. ఎవరైనా చిన్నపిల్లలు ఉంటే తప్పకుండా ట్రై చేయండి. అండ్ చాలా మంది పెద్దవాళ్ళు ఇందులో ఫేస్ పెట్టి తీసుకుంటారనమాట. ఇలా ఫేస్ పెట్టి ఆ వేపర్ అనేది వాళ్ళ ముక్కులోకి నోట్లోకి వెళ్ళేటట్టు చూసుకుంటారు. సో ఇది కూడా చాలా రిలీఫ్ ఇస్తుంది అనమాట. అది స్నీజింగ్ కే గానీ, కఫింగ్ కే గానీ, కోల్డ్ అయినా కానీ చాలా యూస్ఫుల్ అవుతుంది. అండ్ ఇది నాట్ ఓన్లీ ఏదైనా కోల్డ్ కఫ్ ఇట్లా అవుతూనే కాదండి, ఎవరైనా ఫేస్ ప్యాక్స్, చాలా మంది ఫేస్ ప్యాక్స్ పెట్టుకుంటారు కదా, లేడీస్ అయినా జెంట్స్ అయినా. ఆ ఫేస్ ప్యాక్స్ ని వేపర్ అంటే మనం స్టీమ్ చేసుకుంటాం కదా, ఆ స్టీమ్ చేయడానికి కూడా చాలా యూస్ఫుల్ అవుతుంది. ఫేస్ ఇందులో పెడితే ఫేస్ ప్యాక్ వేసుకొని అది స్టీమ్ తోని చాలా బాగా ఏమంటే గ్లో వస్తుంది అనమాట. సో అలా కూడా యూజ్ చేసుకోవచ్చు స్టీమర్ లాగా. ఈ వీడియో కొందరికన్నా యూస్ఫుల్ అవుతుందని నేను అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్, కీప్ సపోర్టింగ్ మీ. అండ్ ఇప్పటివరకు నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ లైక్ ఇట్. And thank you for watching.